這老咖哩，有無啊？啊，有手臂个，你看老咖哩啊，有手臂有無？你這安到麼个名啊？用个店，𠊎都毋知啊。𠊎兜幾多山全部都去，𠊎識你人啊。啊，佢也毋會毋識𠊎。啊，該中國餐啊，該个美麗人咧，好講咧，會分這三四秋了，中國餐真正个好食个咧。𠊎同你講啦，中國餐啊，你有啥个有來過哩啊？𠊎無騙你啦，你有啥來食个啊？呀？會好食啊，𠊎無騙你个話。啊？𠊎乜得生死啊，像个，沒有啊，MOG啊，bacon啊，哈，bacon lot啊，這全部都𠊎做个啊。啊，𠊎有得好个手藝哦，𠊎做出來。啊？啊，你看𠊎去个新店个人啊？啊？𠊎頭家婆看到𠊎笑笑，哎呀，你又來个，無用係啦。又無，𠊎上年荒咧變你晒人到个彎，𠊎咧歇到咧啊，你晒地方咧歇到好歇咧，𠊎同你講啦，𠊎教導啊你个人啦，啊，係無𠊎毋會講你聽个人係啥？恁靚，溜條溜條，地空哩哩，毋會恁肥也毋會恁瘦嘎嘎，特別講講𠊎个，恁高个妹子个，真正講講𠊎个。樣好啊，尋高高，毋用瘦瘦，毋用矮矮哈。啊，矮矮樣啊，真正个，還會減樣東西个，減毋到。𠊎轉到了，啊，這𠊎頭家，啊，那邊个啦。其實係你邊啊，邊，你邊个啊，邊个啊，啊，邊。出門，今日出門。𠊎兜儕這有做都有料，有做有料啊，有食，呀，啊。等下上你來，𠊎影分你看个妹子，𠊎影分你儕看，你莫笑，你講起來，你𠊎有影哦。因為𠊎這lagi PDKT，佢這你係个咩咧？Lagi PDKT，你PDKT啊？欸，你看我試過咧，袂用過呢。啊，這個呀。OK。喂。啊。啊，問你看啊。欸？啊，你看，那轉來慢慢唱來試啊。𠊎唱歌分你兜儕聽啦，kawan，𠊎一定唱歌分你兜儕聽。當流水，你只是只不回頭。阿媽，我要問你，你這分你越唱啊，多準。沒在，欸。旧的迷惘，天天只待分手，思念已散去。啊，你出門毋難，你也愛有個錢咯，啊？啊，該妹仔佢兜有摩托，𠊎愛湊佢出門，𠊎寄啊，先分佢，來，用不呀？啊，佢來啊。來，用不呀？佢問𠊎下背，我帶你吃，你吃什麼都是我的還錢，OK？啊。Halo, abangku. Eh, kamar buka orangnya mana? Halo. 記錄啊。哎，𠊎火無去死。哦，tapi毋會拿𠊎東西人敢偷。𠊎行到這位四周都，就𠊎東西無人撿，𠊎鐳無人撿。本本。食來肥，係自家溫室了，就安到老家咧，呀，係啊，你向來安到麼个？Red Link，自家一年啊，像這樣啊，這愛有2萬噸，上晝愛有3萬，呀。係講啊，你食毋會多貴个價錢一樣。你喊到有無吧啦？啊，大杯啊！你看，養六口啊，六口你看食到你看幾多大杯啊？有人工啊！係自家搵得到老家咧，你落去老家咧就養，這个吧。呀，佢成日問老家咧，阿里阿娘，就看嘛，放門轉啊，去為這个。呀，就分啊，放門，𠊎杯又不要，你𠊎杯又不要。𠊎撿啊，𠊎杯个，𠊎用杯人个，𠊎个轉得哦，啊，啊，像个杯啊，你轉哪位？你轉哪位？今日撿杯杯落啊，啊，像那個都毋用轉啊。你都想敢帶兵啊，驚𠊎block你啊？你都想到𠊎敢帶兵个，驚無？驚無上來啊？你看片啊，還看電視？你有帶兵你毋敢？你把到𠊎這裡都看電視个無？看電視你無開電視看？還毋敢帶兵啊？驚無？Takut darah tinggi ya. 驚𠊎說你放darah tinggi啊？𠊎說不要。你明𠊎說對。喂，你摸。驚𠊎darah tinggi啊，師傅，哎，你兜恁多人來看，毋敢帶兵，𠊎驚𠊎恁痛心，你兜哈？恁痛心，帶兵个也毋敢啊。係你兜寫好好个字咧，𠊎無吧？哈？Masih jadi師傅講。哈？Takut師傅demam。哦。毋驚𠊎demam哦。啥个？你問𠊎遐會來食飽嗎？Gitu。Awat keseret sama boba。來唱歌啊！你來聽𠊎唱歌嘛？你來聽𠊎唱客家歌嘛？𠊎唱客家歌分你聽啦。係啊。Hello，過年咯，師傅，你有無報當？𠊎無愛剪，佢都買𠊎留長來啊。𠊎這無愛剪毛啊。Hello，一聲會按長豬嘛跳人。Hello，Hello， satu dua, satu dua, satu dua。我也是收聽一首歌曲，大家好，晚上好。你毋好走，𠊎驚你走對到。Hello，一聲會按長豬嘛跳人。Hello，satu dua，Hello。喂，你那邊搞到？Hello，Hello，satu dua，Hello，satu dua，satu dua，有聲哦，kawan？有，有聽哦，有聲哦。你不要這樣的看我，看得我心裡難過。毋會，別聲恁樣。這會搞我無？Suaranya ada dua。Memang有插个。真个，當日過年了。你都有算無？Suaranya。老黑了，係無？你恁敢講𠊎老黑？𠊎問你啊，你有照鏡無？你講𠊎老黑？你看𠊎面。你等下有照鏡無？你講𠊎老黑。到哪邊按落來咧？你係無講𠊎老个，到哪？Rambut udah了啊，rambut udah了。𠊎rambut𠊎䌈上去樣講咧，𠊎無騙你啦，𠊎毋著位啊。你講𠊎好講一道講个人？𠊎頭那毛咧，𠊎可以用手上个啊，一道強。Emang𠊎無夾𠊎買來到位？𠊎毋知啊，會行到四周角落頭到，轉啊，𠊎頭那毛還在開等咯。𠊎係咁講个。你个頭那毛毋會剪啊？對無？你都會分人愛剪啊？ Mau gimana? Mau gimana juga tua了。𠊎同你講啊咧，30不頭，你聽真真，40不惑，四五十就尋子處，30不頭，40不惑，50將將來尋死路。Ya, jadi𠊎所你方呢，吂有50歲啊。𠊎所你方呢，今年呢有41歲，你聽真真。Jadi你講𠊎老啊咧？你都使同𠊎比歲，歲相同無啊？相下會同，相巴西，相石龍空，atau相松八公拉多山，1000隻台。你个腦屎啊？哎喲，好喲，來。你个腦屎，你敢敢講𠊎老？男人30正當時啊，女人30老阿婆啊，三四十个還一隻風啊，正吹人來啊。上到50个半歲人啊，喊到setengah abad。Satu abad, setengah abad, satu abad都100歲啊。Kalau setengah abad都berarti 50歲啊。有人50歲還係交番婆啊。騙你啊，你講𠊎老，哎，你會無你啊？你講會毋知天地。你講个兩下，你看𠊎會無你無？Udah terlambat juga, nggak ada masa depan sih, Bu. 哎喲，𠊎食無擺。哎呀，𠊎食啊，𠊎咧，無。Ini masa depannya sudah suram. 條人講啊吼，𠊎 masa depan咧還cerah个位置啊，還有妹仔愛𠊎都佢講𠊎老啊。哎喲，𠊎恁煩哦。你兩位還有妹仔愛𠊎啊，你berarti𠊎咧還毋會老啊，𠊎像𠊎咧還恁後生啊，老18歲啊。啊，𠊎分你講老啊，哎喲，你真真係咧。Ya udah tua, masa depan udah suram了。該𠊎嘛壞壞咧，𠊎仆去嘛恁樣啊，你講𠊎老。Ngalit還去得啦喂的。𠊎無騙你，你定𠊎腳尖你定去咧，𠊎毋怕，𠊎無騙你，你定𠊎腳尖你定去無啊？Sudah tua nggak mau ngaku，𠊎仆去嘛恁樣啊，你出來啊，講幾擺啊，nggak mau ngaku，幾擺啊，你講嘴巴啊，嫌人。出來，大兵人大幾擺啊。Sudah tua nggak mau ngaku，你出來，你講嘴啊，你一樣个叫東西啊。無還分你啊，講人老，豬狗哦，想啊嘴啊。你阿妹甲我出樣啊，你像樣个狗啊。笑啊，還笑。你阿媽知啊，你30零十年了啦。還毋敢講麼个幾百位，你一下大兵，你都講个無樣無幾百位，講人老，老咪大幾百。啊？人家个歲數上个40零一滴，你敢講𠊎老？𠊎呸你啊！笑了。你試寫寫出來，看你曉寫無？點點吱吱个講話。誰？終於tidak mau ngaku佢講啊。啊，你沒有寫到kan？寫。上人个龍，上人个力，看人个龍，亂講話。第二都無好寫了。你講啊𠊎喂，啊係分𠊎block，無兩隻分𠊎block，當𠊎無講，當𠊎毋識看。每日𠊎live个，每日你都係分𠊎block，無變。講毋通。𠊎live出來呢，你都係惹事情。嫌人家老，嫌人家無masa depan。姜太公82分亡啊！你聽識會無？一部分个狗。姜太公啊，82分亡啊！你知佢sebab係麼个無？啊，無帶落去。哈？你都毋知路線个人，你毋好亂講話啊！愛從學，慢慢學。毋好做人，毋好白痴，毋好惹嘴講人出，你就你清聽。你分𠊎block，你講麼个雞歪歪？根本你無看分𠊎block啊。有用無？無用，kawan。你都一部分个想愛寫，敢毋敢？寫。毋敢寫个，那，berarti你都生毋敢寫。你敢講話咧，你會敢頂啊？佢講𠊎老啊，無機會啊，無masa depan啊。姜太公82分亡啊，該sejarah你都知無啊？Kalau你知咧，你上來你敢講𠊎聽？𠊎講你厲害啊，berarti你人都有sejarah个人啊。Hanya曉講人老，𠊎服氣嘛恁樣啊，真正服氣嘛恁樣啊，你都毋知路啊。Apa artinya？故所以該些毋知个人哦，仰般啊，姜太公82分亡。係啊，該係毋知理个人哦，仰般講。你知姜太公係哪位隻無？你識看過姜太公个廟無？毋知天，毋知地，你還係從學啊？你識幾下？𠊎識了恁多歲，𠊎毋知。𠊎天頂地球地下𠊎都知一半个人啊。地下𠊎地球天頂𠊎有个知一半啊。係啊，因為𠊎毋係南北島、西北島、東北島、中北島，𠊎人毋係北島个人啊。𠊎人文化口話人啊，𠊎同你講。你啊，一部分个鬼春，你再亂講，會無你啊！啊，鬼春15歲个嘴啊！哼。人毋好嫌人老啊咧，準堪又會輪一到啊！恁厲害你，天頂你還知，吼。呀，人毋好嫌人老呀，準堪自家輪一到，你會知。因為山水啊，有三輪流啊，雙輪啊。山水有雙輪流啊。呀，你敢向人老？這，天下國打你輪啊！Emang老人無機會个咩？你這人啊，你一部分个呢，你有hargai老人啊，𠊎破開嘛恁樣啊！𠊎看到人个路上个啊，該東西跌下來啊，𠊎還𢯭手去貼啊。𠊎講感謝感謝，𠊎𢯭手去貼，貼好來。自家做一隻人啊，呢，愛喊到一隻manusiawi啊，呢，saling membantu, saling menolong啊。喊到互相幫助啊，自家做隻人啊，在你中間上來啊。你敢嫌𠊎老？天啊，古啊，𠊎還盡閒啊，𠊎同你講。Buat baik pahala。係啦，𠊎可以live出來分你看嘛？𠊎tolong人啊，𠊎live出分你看啊。Asal𠊎做出來了，天地地地就好了啊。毋好做人了，你笑人毋會老，講人老，berarti了你了，你把到你先子个嘛毋會老，破開嘛恁哦。Denda 2,5 juta。係麼東西denda 2,5 juta？Pinhead，pinhead無意思無？Pinhead，pinhead無意思無？兩條半？兩條半細豬个啊！該成條𠊎都還本事賠哪！Asal你記得𠊎樣樣說啊！差。Apalagi𠊎有做事，一日都揾10個條，兩條半你頂𠊎多日。啊，變个兩下去了七條啊，樣樣，一隻日本手你啊，根本就會打壞分你啊！一擺啊，用个不在身樣啊个，買鐳都無賠，一人个水啊咋？差。人家人分人打，佢乜有講。人家人个人分人打，就無salah。Berarti該送在人家人啊，分人打無salah。你比方講，你啱啱頭先你講个啊，啊，memang講啊毋會痛，tapi𠊎火起來啊，𠊎先說你啊。啊，該警察乜帶你啊，佢講你麼个？佢笑你用个啊。啊，佢分𠊎說个啊，恁多年了啊。Pasti有sebab个東西。Saya lihat videonya, kulihat Yunus Busle tentang Asen wo. 做麼个你會打人？Pasti有sebab咯，𠊎會打人咯。𠊎同你講呢，𠊎說你話呢，無分人puji啊，tapi𠊎無puji人啊。你莫罵到𠊎啊，記得記得啊。𠊎也無paksa人，𠊎也無罵人。𠊎也你live，𠊎尋朋友。𠊎也你live，𠊎無尋是非，𠊎也無騙你兜儕一頓。呀，食飽吂？食飽咯。𠊎也無共人个鐳，𠊎也無騙人一頓。你食下去無？你無問个電子人啊，你也問个電子人，你去交人啊呀？呀，你無問你个電子機个喂，今日分𠊎block啊。你試著愛看，你就看；你試著毋愛看，你出去。𠊎無搶啊。OK？無電電子機，問你个電子暗淡个人無意思，𠊎毋會gabung啊。呀。問會問到以後來。你問𠊎愛食咩？Memang愛食个，佢係啥？當當問个無啊。哎喲啊！你都食食食好好咧，莫食忒少啦。你看人家啊，你兜儕聽𠊎講啊，𠊎聽到𠊎雞嫲皮都很紅啊。搭東毋搭西，你唱歌會恁樣个呢？該隻喊到57了，佢都很清爽个，𠊎唱𠊎唱𠊎叫，搞生趣咯，搞狂樣个。你都知佢恁樣个人咯，你還好雞巴啦，佢係無呢？你還敢去狂啊？你搞佢啊？搞分人笑啊，像个笑佢樣个啦。你都記得記得啦，你都會養子傳代个人啊，你係養學像佢恁樣个滋養个，你都使有後悔啊！啊，唱哦，搭東毋搭西啊！呀，毋好笑人，像个笑个樣，欸，唱歌恁樣个咯，叫結婚个，佢乜像个傻咯，呀。𠊎說你話，你莫怪傻𠊎啊。𠊎無恁樣个腦啊！你想愛傻𠊎？啊，毋曉。𠊎禮拜日𠊎都無分人爽个人啊！你想愛傻𠊎，傻呗？Belajar nyanyi gitulah, sifu, maklumlah, benar, baru belajar nyanyi. 但唱个歌都搭三毋搭四啊，你會歌个啦？啊，會傻雞。真係傻傻雞，你講好呀？啊？真笑个，唱歌唱个歌，哦，雞巴啦个。係啊，你對這種个人嘛，無雞巴啦个。真多雞巴啦个，你看到？像𠊎毋會看，𠊎做走个，毋會看。有幾隻哇？跟唱歌搭三毋搭四个。你也反正帶話來帶話去，𠊎聽講𠊎會喜歡無辜。身體用有藥啊，係啊喂，老闆講啊喂。Dia cari duit, guys. Ki nyanyian sensi membawa hiburan sifu。切係了，你兜儕直接轉死乜佢了，係無啊？該切毋對个人了，樣會恁樣。佢係真真理理對个人，麼个佢愛恁樣，係無啊？有幾多隻愛恁樣，𠊎在你Facebook裡頭，哈？啊，第一有个尋機會咧，看有人分鐳無，分gift無。真真个。你rata-rata佢兜人live咧，都係尋gift啊，𠊎敢講啊。Rata-rata佢兜人啊，live啊，有个係尋gift啊。𠊎說你講真正murni个咧，莫講尋live啊。你毋對，莫block个啦。Emang你無，emang saya live，係咪咁啊？你个大兵問佢，emang sifu mau saya gift apa？Emang毋對sifu namanya belajar nyanyi。唱歌是好唱，唱到對三對四都毋到，你唱會過个啦。你看佢唱歌，對到無？你在上面笑生趣，恁好笑，𠊎真个笑，恁生趣啊！啊，笑佢啊，恁生趣哦，佢唱歌哦，聽到頸筋破起來。像𠊎這，𠊎live這人惡雞巴啦，會毋惡雞巴啦，這𠊎看出啊。𠊎會分人利用啊，當𠊎分人利用，𠊎看出，𠊎無亂來。你講下毋對，你這度你都無贏，𠊎無恁樣个人，無用。該這度个人分𠊎block个，毋知1000、10000人个樣啊。來哦，來，來，你來做本事，老闆个本事來哦。曉無？本事來無啊咧？講無樣無跡愛本事無？啊，看你本事做，𠊎都本事。𠊎無佮你講，莫講買連𠊎親戚都分𠊎block啦。𠊎毋會佮你講麼儕，親戚都無了，𠊎毋會知。係話在馬來西亞，𠊎親戚都分𠊎block，打電來買些。你到人好開啊那個。哦，等你分𠊎去block，𠊎無開你了。𠊎無開了，𠊎講，無恁樣。𠊎毋會佮你講無恁樣，𠊎實情啊。𠊎無佮你講啊，毋會，無講佮恁樣講。你有人啊，你講話無想。你會做到𠊎親戚，會做到𠊎麼儕，𠊎block。𠊎毋會知你啊啥，𠊎毋會知。你就毋suka，你莫來看，你出。你無用个人，benci saudara kamu。你曉得？你恁樣講咧？哦，你無若哦，無背走，哭，毋使看。像恁樣个電子人講話个啦，要腦屎無想。𠊎了，人家講个啦，打虎無不得親兄弟啊。𠊎兄弟了，隻隻佮𠊎有來去啊。Emang𠊎打電，愛分你兜儕看，𠊎佮𠊎兄弟姊妹打電。𠊎破開嘛恁樣啊，你毋知人个失敗啊。𠊎兜儕兄弟咧有聯絡啊。𠊎兜儕兄弟咧，七兄弟咧有話講啊。𠊎兜儕咧無講壞兄弟个人啊。你記得，記得。𠊎兄弟咧，緊係𠊎兄弟啊。𠊎姊妹咧，緊係𠊎姊妹啊。打死都係𠊎姊妹啊。因為𠊎爸𠊎姆養𠊎个兄弟咧，𠊎个兄弟咧，打死永久都𠊎兄弟啊。你兜怪外人講膣屄啊，𠊎破開嘛恁樣啊，𠊎block分你啊。啊，毋會得行。懂無？你捌講到，打虎不入親兄弟，兄弟如手足啊。做麼兄弟如手足？老婆如包袱啊。你聽識無？你聽識無？你莫來講話，你出。莫來看𠊎，出來。啊，到block𠊎。兄弟兩般會如手足，公婆兩般會講如包袱，你知佢arti無？Kalau毋知佢arti，你莫來看，你出來呀。𠊎無harap你咧，無，𠊎無harap這理路，無理路个人來看𠊎。出。兄弟姊妹細伙無mantan啊。也愛無mantan啊，只有老婆咧還有mantan啊。啊，無兄弟姊妹有mantan呢？兄弟姊妹永久死落，都還係兄弟姊妹啊，頭那共隻死啊，共隻包衣啊。Apalagi你兜人對若兄弟姊妹人排到最無用个啊。做麼會講這句話？你去想。第一，爭身家。天文地理，麼个你都知係無？Salut。兄弟啊，自家永久啊，都係喊無自家个兄弟。兄弟姊妹火合土變金，對無？番婆兄弟，番婆老公火合萬事興，兄弟姊妹火合土變金。該意思仰般講到？你解釋分𠊎聽。Kalau你毋知，你毋使來啊，你睡目啊。你都無腦，你一部分个人呢，無IQ个人呢，毋使佮𠊎講話啊，吂得死啊，還過。雖然𠊎會食功个人啊。萬丈高樓從低起啊，人生个東西一條路啊，有上也有下。人哋毋係步步登高坐啊，成下會下背坐到啊。你問你賺有兩三千，你想愛啥个來行啊，行過去。你愛曉長久啊，愛曉食得久啊，𠊎知你厲害啊。著个喂。食飽了嗎？師傅，食飽了，過去。隨時來麼个都難。姜太公食到82文王兩班位，隨時來麼个都難。啊，老人有老人个福氣，後生人有後生人个福氣，細貨有細貨个福氣，該狗還有運勢啊！啊，鳥為食亡，人為錢，人生天長地久，命水長流，人生一條路過，又講無福氣，你今日公吵晚上來講，該老人老無福氣，若爸若姆你來想个狗去哦，你這講電視話啊，跟人講無愛分你啊。講話無想，講話想恁來？啊，78歲、80歲、90零歲還可以做總統啊？佢兩班會無福氣。姜太公82文王，你講話無腦屎啊？什麼日鼻空還有透氣咧，該都還無福氣啊？係日鼻空無透氣，落棺材還無無福氣啊？講話講真來，無得失到𠊎啊，得失到𠊎，你得失到全世界啊！錢來。人老無福氣，有咩無福氣？Sahabat Fuk, ya, itu benar. 講人老無福氣哇？人老兩班係無福氣，天分你平安，天還分你透氣，天還有分你食，你算係有福氣了啊！你賰了一點去，抽啊抽，愛死毋死，該還無福氣恁無了啊！等時間至啊，講話係曉講，無有再講無話。你吂有好樣个經驗了，暫時你吂落來啊。故所以人老到尾去醫院，佢還係cari kehidupan。Ya, anak sayangkan。佢也愛落醫院到尾，佢會還係救佢。佢到尾會還係一樣來救佢，佢搏佢食个性命，佢得个細貨个福氣。到尾人老無福氣。該若爸老啊，你爸去大膽就蹲飛佢。該無福氣哦，無變哦。Berarti你講話都無想來講呢，你分老人家鬧你啊！你講來講，大兵嘅。你毋會老係無？你毋知你莫亂講話啊咧，口中啊咧，煩咧，這下个世界咧，都莫亂在食，莫亂在講啊。Itu真真有影。該若爸若姆老啊，你愛到尾，該都無福氣吧，想叫你。係無呢？有麼意思？該佢老了啊，你在講電視話啊？你分𠊎堵你，你無應。你係恁肯講話个人，你敢上𠊎來無？𠊎佮你argumen嘛，你面擺出來。𠊎看你有多本事argumen。雖然𠊎个無文化人个，tapi𠊎這路有啊。𠊎文化恁少，tapi𠊎這路有。專家了哈，無經驗無做事，各位。呀，𠊎雖然無文化，tapi𠊎一隻這路𠊎愛行出來。這路最重要啊，雖然若个文化無啊，係若這路行啊毋對个咧，一樣樣你都無理个人啊。啊，itu artinya umpahahi。係話該儕超叔咩生啊，佢都講个話一部分，你毋知，佢講人老無機會了。兩班問人老無機會，你有分講到，叫人老啊，人老三命低个，叫屙尿淋濕鞋个，叫啊。人老老電動个，叫屙屎落灶空个，叫。該都還無人生都無變了个時間都係樣。人老大都會變性。著無kawan？人老會生細子，tapi自家hargai佢會做麼个？佢曉養自家。自家harga个，啊，你老，自家土轉還你，往擺𠊎，你細細你土轉分𠊎，今時你老𠊎土轉分你，該都毋會salah啊，喊到傳子博代啊。Itu天子何福啊？啊？佢養出自家細細飽飽淰淰啊，天啊滾弄啊出9隻月个時間，該肚屎肚个還愛受若个痛，養出還愛受若个苦，還愛受若个氣頭。今晡日你講佢老無機會，你死忒佢啊！𠊎喊你咧，你死忒佢啊！你做隻後生人講老人無機會，你先死啊！𠊎買棺材分你。𠊎可以恁樣講無？Tapi你曉應𠊎無？你pasti毋曉應𠊎啊！𠊎恁樣講，你賺恁多鐳，你無harga若老人家啦，有影無蹤啊，這个生意啦，比過採花蜂啊，有影無蹤啊，這比過採花蜂啊，對出後日咧，一場空啊。Jangan kau rugi beli棺材。毋係該樣个人係愛拿書寫分佢啊，講啊喂，棺材鐳𠊎有，分佢裝分佢。等於分𠊎書寫，你敢無用啊？對。𠊎書寫分人𠊎好，無事情。𠊎有本事，𠊎書寫。啊，棺材啊。呀，你看啊，無有人分人家書寫，kecuali佢無養過，無子無女，分人家書寫。係佢有姊妹，佢還毋肯哦。Pret，pret，你出去，你慢慢講啊，你莫pret，莫恁樣。你還在講電子喂，對毋到那，莫。出去哦，啊，慢慢去pret哦，啊，你莫pret，福𠊎恁感謝你，katamu semua benar kai。OK，超叔咩？𠊎同你講啊，這因為𠊎人啊，這天長地久水長流啊，命長時分到啊，錯過都望遠，錯愛望近啊。𠊎庇佑東方，庇佑西方，都庇佑南方啊。𠊎庇佑北方啊，這還坐等中央分有儕看𠊎啊。這𠊎這做隻傻女方个人啊，這在世上這路線這第一，這自家在這抖音這，愛行好來先。𠊎分到𠊎新路人啊，這𠊎分到𠊎新路人啊，這𠊎傻女方這名聲還毋會恁野啊。𠊎朋友家又个係恁多，𠊎姊妹兄弟這又个恁多。𠊎雖然這𠊎會佮人家食工啊，tapi𠊎這做隻人這𠊎還愛做。到尾，鳥會失望，人會遷子。該鳥這會有食這還愛飛啊。人會有錢財這愛去做啊。對啊，kawan，你空搞開來，你問你有良心，前个講壞人，你吂好來啊，毋做得欺負人啊。呀，欺負人个人咧，有sebab啊，pasti ada akibat啊。呀，在陽間上你个時間咧，在該度接來忒啊。你毋係忒世人啊，在這裡底下kawan。呀，山中可以逢千年樹啊，這下世上難逢百歲人啊。海龍王講kuda api師傅，你莫講該生肖，𠊎聽了𠊎無神啊。你都對毋到那个，你莫講𠊎講話啊，𠊎毋suka啊。你講api咩api了，分你贏了。你都對毋到，𠊎該根本係糊塗，𠊎同你講，莫幾百位，你毋時間來講，對毋到，你毋時間來講。雖然𠊎無文化个人啊，tapi𠊎IQ咧毋會恁差。𠊎無水乜，𠊎無做乜。Tapi你都講話對毋到，𠊎你毋時來講。皇帝無聽過啊。Paling你講對你乜落就好啊。恁無意思做人，哈。啊，像你樣佢跟你睇到啊。啊，像恁樣佢都會踢到。啊，該講恁多个咩啊？𠊎希望阿福 yang tak benar itu kasih pelajaran yang強嘿。故所以𠊎乜講啊，超叔咩，這一部分个人這喊到無智能位个啦。佢講話佢敢毋知个路。無baca𠊎个comment，𠊎 comment。你也會寫麼个comment？𠊎無看到欸。這樣樣嘛？差，多點哦？哦，7點零，快8點哦。屋下肚戴帽恁毋靚啊吼。立好先。OK啦，該發難約呀，你都係恁有心來看。𠊎愛洗涼，洗好涼，坐下來，啊，該𠊎翻倒轉來live，呀。今日𠊎無做事，今日了工。頭先出去行，出去食，佮阿里識个人，呀，唐人妹。大部分人𠊎願意个。𠊎講上2點，佢載𠊎出。𠊎講𠊎去馬里亞納毋使食飯。係啊，佢願意，langsung載𠊎去。載𠊎去，就講佢有生事，毋閒啊，佢愛出。OK，𠊎講無事情。𠊎會佮𠊎朋友咧。佢話𠊎講你無食酒，無，𠊎講。食生的做得到，𠊎毋會，𠊎講。𠊎變成對个朋友恁多个，這個食生的做得。呀，𠊎就恁樣嘛。𠊎个selalu𠊎 membawa happy，𠊎無煩。你無看𠊎頭那毛白，tapi𠊎心个selalu happy啊。Number one, you okay? Okay, thank you. Terima kasih. 𠊎這兩路，加來lanjut。